27. މިއަދު ބައްދަލުކުރާގެ ތީމަކީ ކިނބިދޫ ފެނަކަ އާރްސީއާއި ކިނބިދޫ ޕޮލިސް. ދެ ޓީމްގެ ކުޅުންތެރިން ވެސް އެތެރެލުމަށް ދަންނަވަން. މިއަދުގެ މެޗުގެ ޝަރަފްވެރި މެހެމާނަކީ ކިނބިދޫ ސިއްހީ މަރުކަޒުގެ ސީނިއާ އެޑްމިނިސްޓްރޭޓަރ ހުސައިން ނާޒިމް. ހުސައިން ނާޒިމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ޓީއެމްއޭގެ ކުޅުންތެރިންނާ ސަލާމް ކުރުމަށް ދަންނަވަން. ދެ ޓީމްގެ ކެޕްޓަނުންނާއެކު ރެފްރީ މިހާރު ކޮޓަރިއަކަށް ތައްޔާރުވެ އިންނެވި. މެޗުގެ ދަނޑުގެ ދެކުނު ފަރާތް ޕޮލިސް ޓީމަށް، ކިނބިދޫ ފެނަކަ އާރްސީއަށް އުތުރު ފަރާތް. ބޯޅަ މިހާރު މިއޮތީ ދަނޑުގެ މެދުރޮނގުގަ ބާއްވާލާފަ. ރެފްރީ ކަސިންނާއެކު މިއަދުގެ ކުޅުން ފެށިގެން މިދިޔައީ. މިއަދަކީ ފުޓުބޯޅަ ދުވަހެއް. ބޯޅަ މިހާރު މިވަނީ އުތުރު ފަރާތަށް ބޭރުވެފަ. ކޯނަރަކަށް މި ކޯނަރު ޕޮލިސް ޓީމަށް ފޮނުވާލައިފި. ކާޒިމް. ކާޒިމް ޖެހީ ސީދާ ގޯލާ ދިމާލަށް. ސީދާވާގޮތުން މި ގޯލު އިރުމަތީ ފަރާތުން ބޭރަށް މިދިޔައީ. ގޯލް ކީޕަރު ބޯޅަ މަޑުމަޑުން ފޮނުވާލީ ޔާމީނަށް. ޔާމީން ސާފު. ޔާމިނަށް، ޝާމިނަށް ދިން ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް، ހުޅަނގު ފަރާތުން ބޭރަށް. ކާޒިމް ކުރިއަށް ފޮނުވާލާފި. އެހެންނަމަވެސް ކީޕަރު ބޯޅަ ހިފީ. ފަރާން ފޮނުވާލި ބޯޅަ. ނަމަވެސް ސައިޑް ބޯޅަ ޖެހޭގޮތުން ނުވި. އިރުމަތީ ފަރާތުން ބޭރުން ފޮނުވާލި ރިޝީން، ރިޝީން ހާޒިމަށް. ހާޒިމް މަޑުމަޑުން ޖައްސާލި ބޯޅަ ރިޝީން އަނެއްކާވެސް ލިބުނީ. ރިޝީން ކޮށްޓާލާ ބަލާއި އަބްދު، އަބްދު ފައި ބޯޅަ ޖެއްޖެ ނަމަވެސް ބޯޅަ މިދިޔައީ މަޑުމަޑުން ބޭރަށް. ހާޒިމް، ހާޒިމް ދަބެއަށް. ދަބޭ ޖެހި ބޯޅަ ފަރާ ކޮންޓްރޯލް ކޮށްފަ ގޯލް ކީޕަރ ބޯޅަ ހިފައިފި. ގޯލް ކީޕަރ ޖެހި ބޯޅަ އަޑަކުން ކައިރިން ބޭރަށް މިދިޔައީ. ޖެހުން ވަނީ އާރްސީއަށް ދީފަ. ކީޕަރު ޖެހި ބޯޅަ ވަރަށް ބާރަށް ސާމިން ޖެހި ބޯޅަ، އެހެންނަމަވެސް ކީޕަރު ބޯޅަ މަޑުކުރީ. 20 މިހާރު ހޭމުން އެބަދޭ. ސާމިއު. ގޯލާ ދިމާ ޝޫޓް ކުރި، އެހެންނަމަވެސް ގޯލުގެ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރަށް މިދިޔައީ. ކޯނަރަކަށް. ސާމި ފަރާހު ދިން ބޯޅަ. ގޯލާ ދިމާ ކުރި ބޯޅަ ނަމަވެސް ގޯލް ކީޕަރ ހިފައްޓައި ދަމޭ ފައިގަ ޖެހިފަ. ސާމިއު އަމީޝް. ފަރާހު މަޑުމަޑުން އަނެއްކާ ސާމިއު ޖައްސާލާ. ބޯޅަ ކޮންޓްރޯލް ކުރި މިހާރު މި ގެންގުޅެނީ. ފަރާ ދިދޯ ދަމްބޭގެ ފައިގަ ޖެހިފަ ނަމަވެސް. ސާމިއު. ސާމިއު އަނެއްކާ ފަރާހު. ރިޝީން ބޯޅަ ކޮންޓްރޯލް ކުރި. ހާޒިމް، ހާޒިމް ފޮނުވާލި ބޯޅަ އަބްދު ބޮލުގަ ނުޖެހި މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. އެއްލުން ވަނީ އާރްސީއަށް ލިބިފަ. ޔާމީން، ފަރަހު، ސާމިއު. ބޯޅަ އަނެއްކާވެސް ބޭރުވީ. ބޯޅަ ކުރިއަށް ފޮނުވާލި ފަރަހު. ފަރަހު ފޮނުވާލި ބޯޅަ ސާމި ބޮލުގަ ޖެހުނު، އެހެންނަމަވެސް ކީޕަރު ބޯޅަ ހިފި. ކީޕަރު ބޯޅަ އަނެއްކާ އަނެއްކޮޅު ކީޕަރު. އަނެއްކޮޅު އަނެއްކާ ބޭރުވީ. ދެކުނު ފަރާތުން ބޭރު. ކީޕަރު ބޯޅަ ކުރިއަށް މިދަނީ. އާރްސީގެ ބޯޅަ ބޭރުވި ކަމަށް ރެފްރީ. ކުރިއަށް ފޮނުވާލަން މި ލިބުނީ އާރްސީއަށް. ކީޕަރު ބޯޅަ ކުރިއަށް ފޮނުވާލި. ފަރަހު. ކުރިއަށް ފޮނުވާލި ބޯޅަ އަބްދު ކޮންޓްރޯލް ކޮށްފަ. ކާމިޔާބު ކުރީ ޕޮލިސް ޓީމުން. ވަރަށް ރީއްޗަށް ގޯލަށް ފޮނުވާލި ބޯޅަ. ކާމިޔާބު ކޮށްދިނީ ދަނބޭ. މެދުން ބާވާ ބޯޅަ ކޮންޓްރޯލް، ބޯޅަ ކޮށްޓާ މިހާރު ގެންދަނީ ކުރިއަށް އެފްސީ، އާރްސީ ކުރިން. ފަރާހު. ފަރާހު ޔާމީނަށް. ޔާމީނަށް ޖެހި ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ބޯޅަ އެއްލުން މި ރިޝީން ކުރި ފޮނުވާލި މަޑުމަޑު ބޯޅަ ކުޑަ ފޮނުވާލު. ކީޕަރ ބޯޅަ ހިފާލި. ޔާމީން. ޖަހާ، ޖަހާ. ޖެހި ބޯޅަ މިހާރު މިވަނީ 1-1 ކޮންޓްރޯލް ކާމިޔާބު ކޮށްފަ މިހާރު މިވަނީ. ޔާމީން. އަމީޝް. އަމީޝް ޔާމީނަށް ފޮނުވާ، ޔާމީން ގޯލާ ދިމާއަށް ޖެހިގެން ނަމަވެސް ބޯޅަ މިދިޔައީ ގޯލުގެ އިރުމަތީ ފަރާތުން ބޭރަށް. ކީޕަރ ބޯޅަ އެއްލި. ރިޝީން ކޮންޓްރޯލް ކޮށް މަޑުމަޑު ބޯޅަ ނަމަވެސް ދިފާއީ ކުޅުންތެރިޔަކު ފަރާހް ފައި ބޯޅަ މިދިޔައީ ބޭރަށް. ބޯޅަ ބޭރެއް ނުވޭ. އާޒިމް، އާޒިމް މަދު. ބޯޅަ މި ލިބުނީ ފަރާހް. ބޯޅަ މަޑުމަޑުން ޖައްސާލީ އަމީޝަށް. އަމީޝް އަނެއްކާވެސް ސާމިއަށް. ސާމި ކޮށްޓާ މަޑުމަޑުން ބޯޅަ ގެންދިޔަ، ބޯޅަ މިއޮތީ ބޭރުވެފަ. ބޯޅަ މިއޮތީ ހުޅަނގު ފަރާތުން ބޭރުވެފަ. އެއްލުން މި ލިބުނީ ކުރިއަށް. ބޯޅަ. އަމީޝް ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ ފަރާހަށް ބޯޅަ. އަނެއްކާވެސް މިއޮތީ ބޯޅަ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. ޕޮލިސް ޓީމުގެ ފަރާތުން. އާޒިމް. އާޒިމް ދަނބިޔަށް. ދަނބި އަނެއްކާވެސް މަޑުމަޑުން ހާޒިމަށް ޖައްސާލި ބޯޅަ. ހާޒިމް ކޮންޓްރޯލް ކޮށްފަ މަޑުމަޑުން ޖެހި ބޯޅަ ފައިގަ ޖެހިފަ މިދިޔައީ ހުޅަނގު ފަރާތުން ބޭރަށް. ބޯޅަ އަތު ކޮންޓްރޯލް ކޮށްފަ ހާޒިމަށް. ހާޒިމް ޔާމީނަށް. ޔާމީން ސާމި، ސާމި އަނެއްކާ ބޯޅަ ގެންދަނީ މަޑުމަޑުން. ދަނބޭ. ރިޝިން، ރިޝިން ފައިގަ ނުޖެހި ރިޝިން ކޮންޓްރޯލް ކުރެވޭތޯ މި ބޯޅަ މިއޮތީ މިހާރު އިރުމަތީ ފަރާތުން ބޭރުވެފަ. އާޒިމްގެ ހާފްގެ ތެރެއިން މަތީ ފަރާތުން ބޯޅަ. ޔާމީން ބޯޅަ ކުރިއަށް މި ގެންދަނީ ގޯލާ ދިމާއަށް ޖެހިގެން ނަމަވެސް ކީޕަރ އަތުގަ ޖެހިފަ ބޯޅަ މިދިޔައީ ބޭރަށް. ބަލާބަލަ، ބަލާބަލަ. އެއްވެސް ކުޅުންތެރިއެއްގެ ފައިގަ ނުޖެހި އިރުމަތީ ފަރާތުން ބޯޅަ މިދިޔައީ ބޭރަށް. ބޯޅަ ކުރިއަށް ފޮނުވާލަން މިދިޔައީ ޕޮލިސް ޓީމްގެ އައްދު. އައްދު ޖެއްސި ބޯޅަ ހާޒިމް އަނެއްކާވެސް އައްދު. ތަންކޮޅެއް ބާރަށް ފޮނުވާލަން ކީޕަރ ބޯޅަ މަތަކުރީ. ސާމިއު. ޔާމީނަށް ފޮނުވާލި ބޯޅަ އަނެއްކާ ސާމިއު. ޔާމީން އަނެއްކާ ސާމިއު. ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ބޯޅަ ކުރިއަށް މަޑުމަޑު ފޮނުވާލީ ހާޒިމް. ހާޒިމް އައްދު، އައްދު އަނެއްކާ ހާޒިމަށް ޖައްސާލި. އެހެން ނަމަވެސް ބޯޅަ މިދިޔައީ ބޭރަށް. އަމީޝް ފައިގަ ޖެހި ބޯޅަ މިދިޔައީ ބޭރަށް. ބޯޅަ އެއްލަނީ، ބޯޅަ ކުރިއަށް ފޮނުވާލީ ހާޒިމް. ހާޒިމް ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު. ކީޕަރު ބޯޅަ މަތަކޮށްފި. ފައުލެއް ކަމަށް ރެފްރީ ދައްކައިފި. ޖެހުމެއް މި ލިބުނީ ޕޮލިސް ޓީމަށް. އާދަނު! އާދަނު! ބޯޅަ މިހާރު މި އަނެއްކާވެސް ބޭރުވެފަ. ކީޕަރު ބޯޅަ ކުރިއަށް މި އިންނަނީ. ފަރާން ބޮލުން ޖެހި ބޯޅަ އަނެއްކާ މި ބޭރުވެފަ. ޕޮލިސް ޓީމްގެ ހާޒިމް، ހާޒިމް އަނަބަށް. ހާޒިމް ބޯޅަ ފޮނުވަން ނުދެވުނުކޮށް ބޯޅަ އަނެއްކާ ބޭރަށް ގޮސްފަ. ދަނބޭ. ދަނބޭ އާދަންއަށް ދިން ބޯޅަ އަނެއްކާ މަތީ ހުޅަނގު ފަރާތުން ބޭރުވެފަ. ޔާމިން، ޔާމިން. ހާޒިމް ބޯޅަ ކުރިއަށް ފޮނުވާލީ. އަމީސް ބޮލުގަ ޖައްސާ ބޯޅަ އަނެއްކާ މަތީ ފަރާތުން ބޭރަށް މިދިޔައީ. އާދަން ކުރިއަށް ބޯޅަ ފޮނުވާނީ. ބޯޅަ ކޮންޓްރޯލް ކުރި އައްދު އަޑުހަން އާދަން އަނެއްކާ ބޯޅަ. ޔާމިން އަތު ބޯޅަ. ޔާމިން ބޯޅަ ގޮލާ ގޮތެއް ނުވި. ބޯޅަ މިދިޔައީ ކޯނަރަކަށް ބޭރަށް. އައްދު މިހާރު ގެންނަނީ. އައްދު މަޑުމަޑުން ދަނބޭ ޖައްސާލި ބޯޅަ ދަނބޭ މަޑުމަޑުން ކުރިއަށް ގެންދަނީ އައްދުއަށް. އައްދު ހާޒިމަށް، އާދަމަށް. އައްދު ބޭރުވެފަ. ފަރާ ފޮނުވާލި ބޯޅަ. ޔާމިން، ޔާމިން. ކުޑަޔަށް ޖެހި ބޯޅަ މެދު އަނެއްކާ ގޯލް ކައިރިން ބޭރުވެފަ. ގޯލާ ސީދާވާ ގޮތެއް ނުވި. މެޗް އޮންނަނީ ހުރައިގެން އެއްވެސް ކުޅުންތެރިއެއްގެ ފަޔަކަށް ނުޖެހި ހުޅަނގު ފަރާތުން ބޯޅަ މިދިޔައީ ބޭރަށް. އައްދު މިހާރު ބޯޅަ ކުރިއަށް ފޮނުވާލޭތޯ ބަލަނީ ނަމަވެސް ކުޅުންތެރިއެއް ފަޔަކަށް ޖެހި. އައްދު ކުރިއަށް ފޮނުވާލީ. ބައިކޮޅުން ހާޒިމަށް. އާދަމް. އާދަމް ހާޒިމަށް. ޖަހާނެ އެއްވެސް ކުޅުންތެރިޔަކު ނެތް. އެހެން ސަބަބުން ބޯޅަ މިދިޔައީ ގޯލް ކައިރިން ބޭރަށް. ގޯލް ކުރިމަތިން ކުރިއަށް ފޮނުވާލަމުން މެޗު ލިބިފަ. ފަރާ. ފަރާ ޔާމީނަށް. އާދަމް ފަޔަށް ޖެހި ބޯޅަ މިދިޔައީ ބޭރަށް. ގެއްލުން މި ލިބުނީ އާރްސީއަށް. ކުރިއަށް ފޮނުވާލުމުން މި ލިބުނީ އާރްސީއަށް. މިހާރު މި ވަނީ ކޮންމެ ޓީމަކަށް ވެސް އެއް ލަނޑު ލިބިފަ. ޔާމީން. ފަރާ. ރަނގަޅު. މެދުގެ ޔާމީން މެދުގެ ދެވަނަ ލަނޑު އާރްސީއަށް ކާމިޔާބު ކޮށްދިނީ. މިހާރު ސްކޯއަކީ އާރްސީ 2، ޕޮލިސް ޓީމް އެއް ލަނޑު. އައްދު ބޯޅަ ކޮންޓްރޯލްކޮށް ހާޒިމް، އާދަމް. އައްދު. އައްދު އަހުސަންއަށް. އަހުސަން ހާޒިމަށް. ހާޒިމް އަހުސަންއަށް. ފަރާ ފޮނުވާލި ބޯޅަ. ޔާމީން ކުރިއަށް ޖެހޭތޯ ބެލި. ބޯޅަ ކީޕަރު ޖައްސާ ބޯޅަ އަނެއްކާ ކީޕަރު ހިފާފަ. އެއްކޮޅު ކީޕަރަށް ދިން ބޯޅަ އަނެއްކޮޅު ކީޕަރަށް. އަނެއްކާ އަނެއްކޮޅު ބޭރު. މި މިއަދު މޫދު ކުޑަކޮށް ގޯސްކޮށް އުޅެނީ. މިއަދު މިހާރު ވާރޭ ވެހެމުން އެބަދޭ. ކުރިއަށް ފޮނުވާލި ބޯޅަ ކަމީސް ކޮންޓްރޯލް ކޮށްފަ. އެހެންނަމަވެސް ބޯޅަ ބޭރުވީ ބޭރަށް. ގެއްލުން މި ލިބުނީ އާރްސީއަށް. އާރްސީއަށް ގެއްލުން މި ލިބުނީ. ކަމީސް ފޮނުވާލަނީ. ޔާމީން. ފަރާހު. ފަރާހު ސީދާ ގޯލަށް މި ފޮނުވާލީ. އެހެންނަމަވެސް ދިފާއީ ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ. އަނެއްކާވެސް ޔާމީން. އައްދު ޔާމީނާއެކު މި އުޅެނީ. އައްދު ކައިރިއަށް މި ދެއްކުނީ. ހަމީސް ދެވުނު ބޯޅަ. ފަރާހު. އިރުމަތީ ފަރާތުން ބޭރު. ގޯލަށް ފޮނުވާލެވޭނެ ގޮތެއް ނުވި، ވަރަށް މަސައްކަތް ކުރި. ޔާމީން، ހަމީޝާ، ސާމިހު، ސާމިހު ފޮނުވާލި ބޯޅަ އާދަން. އާދަން، އަހުސަން. އަހުސަން. އައްދު ބޯޅަ ނަމަވެސް ފަރަހު ބޯޅަ ބޭރަށް ދިޔަ. ގެއްލުން ވަނީ ޕޮލިސް ޓީމަށް ލިބިފަ. 11 ނަމްބަރު އަހުސަން ބޯޅަ ކުރިއަށް ގެންދަނީ. ވަރަށް ބާރަށް އާޒިމް ގޯލަށް ދިން ބޯޅަ ކީޕަރު އައްދުގެ ދިޔައިރު މެދި ކޯނަރަކަށް ގޮއްސަ. އަހުސަން. އައްދު އަނެއްކާ ގޯލަށް ޖެހޭތޯ ބެލި. އަނެއްކާ ދެވަނަ ފަހަރަށް ޖެހޭތޯ ބެލި ނަމަވެސް ދެވަނަ ފަހަރަށް ނުޖެހުނު އިރުމަތީ ފަރާތުން ބޯޅަ ބޭރަށް ގޮއްސަ. ގެއްލުން މި ލިބުނީ ޕޮލިސް ޓީމަށް. ފޮނުވާލީ އައްދު. ހަމީޝް، ހަމީޝް މަޑުމަޑުން ކުރިއަށް މި ގެންދަނީ ބޯޅަ. އައްދު ބޯޅަ ހޯދާފަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ވަރަށް ބާރަށް ބޯޅަ ދިމާލަށް، އެހެންނަމަވެސް ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރު. ފަރާ ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ. ފަރާ ކުރިއަށް ފޮނުވާލި ބޯޅަ އެއްވެސް ކުޅުންތެރިއެއްގެ ފައިގަ ނުޖެހި ގޯލް ކައިރިން ބޭރުވެފަ. ބޯޅަ ކީޕަރު ބޯޅަ ކުރިއަށް އެއްލާފި. އެއްލި ބޯޅަ އަނެއް ކީޕަރުގެ އަތަށް. އަނެއްކާ ކީޕަރު އެއްލި. އަނެއްކޮޅުން ބޭރަށް. ކުޅުމުގެ ތެރޭގަ ބައެއް ފަހަރު ދިމާވާނެ އެހެންވެސް. ކީޕަރު އެއްލި ބޯޅަ. ފަރާ ބޮލުގަ ޖައްސާ ފޮނުވާލި. ހަމީޝް ކޮންޓްރޯލް ކޮށްފަ ބޯޅަ ގޯލާ ދިމާ ފޮނުވާލި ބޯޅަ ކީޕަރު ވަރަށް ރީތިކޮށް ބޯޅަ މަތަކޮށްފި. ބޯޅަ ކުރިއަށް ފޮނުވާލާފި. ފަރާ ބޮލުގަ ޖެހިފަ މިދިޔައީ ހުޅަނގު ފަރާތުން ބޭރަށް. ބޯޅަ މިވަނީ ޕޮލިސް ޓީމަށް ދީފަ. ކުރިއަށް ފޮނުވާލުމަށްޓަކާ. ދަމޭ މަޑުމަޑުން ޖައްސާލި ބޯޅަ އައްދު. އައްދު ހާޒިމަށް. އައްދު ގޯލާ ދިމާއަށް ޖެހި، ގޯލަށް ވަންނަ ގޮތެއް ނުވި، މިދިޔައީ ބޭރަށް. ކީޕަރު އަތުގަ ޖެހިފަ. މިދިޔައީ ވަރަށް ރީތި ފުރުސަތެއް ލިބިފަ މި ގެއްލުނީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ ރިޝީދު. ރިޝީދު ޖެހި ބޯޅަ. ހަމީސް. ހަމީސް ޖެހި ބޯޅަ މިވަނީ ހުޅަނގު ފަރާތުން ބޭރަށް ގޮސްފަ. ގެއްލުން މި ލިބުނީ ޕޮލިސް ޓީމަށް. ބޯޅަ. ފަރާ ކޮންޓްރޯލް ކޮށްފަ. އާރްސީގެ ކެޕްޓަން ފަރާހު. މިހާރު ތެދުވި. ބޯޅަ ޖެހުމުން މި ލިބުނީ ސާމިހު. ސާމިހު ބޯޅަ ކޮންޓްރޯލް. ސާމިހު ފަރާ ފޮނުވާލި ނަމަވެސް ކޮންޓްރޯލް ނުވެ ބޭރަށް ދިޔަ. ބޯޅަ ފޮނުވާލި އައްދު ރިޝީދަށް. އަނެއްކާ އައްދު. ދަމޭ، ދަމޭ ފޮނުވާލި ބޯޅަ އައްދު ސަޕޯޓަރުންގެ ސަޕޯޓަރަކަށް. ނުކުރާން، ނުކުރާން. މީ ނުކުރާން. ބޯޅަ އޮތީ ދަނޑުމެދުގަ. ބޯޅަ އޮތީ ރޮއިފަ، ދެރަވެފަ. ބޯޅަ ޖަހާލާ. ދެ ޓީމުވެސް ދަނޑަށް އެރުމަށް ރެފްރީ ކަށިގަނޑުން އިޝާރާތް ކުރައްވާފި. ދަނޑުގެ ދެކުނު ފަރާތުގަ މިތިބީ ފެނަކަ އާރްސީ. ދަނޑުގެ އުތުރު ފަރާތުގަ މިތިބީ ޕޮލިސް ޓީމު. ބޯޅަ މެދުރޮނގަށް ބާއްވާފަ މިހާރު މިއޮތީ. ސާމިހު ބޯޅަ މަޑުމަޑުން ފޮނުވާލާފި ޔާމީންއަށް. ޔާމީން، ފަރަހު އަނެއްކާވެސް ޔާމީންއަށް. ޔާމީން މަޑުމަޑުން އަނެއްކާވެސް ޖައްސާލި ބޯޅަ. ހަމީޝާ، ހަމީޝާ އަނެއްކާވެސް ޔާމީންއަށް. ސާމިހު ވަރަށް ރީތިކޮށް ބޯޅަ ފޮނުވާލި ގޯލާ ދިމާލަށް އަނެއްކާވެސް ބޯޅަ ކީޕަރު އަތުގަ ޖެހިފަ ދަނޑީގަ ޖެހިފަ މިދިޔައީ ބޭރަށް. ސާމިހު ވަރަށް ރީތިކޮށް ބޯޅަ ފޮނުވާލި އެހެން ނަމަވެސް ކީޕަރަށް ވެސް ނުހިފި ބޯޅަ ދަނޑީގަ ޖެހިފަ މިދިޔައީ ބޭރަށް. ހުޅަނގު ފަރާތުން ބޯޅަ މިހާރު ވަނީ ބޭރުވެފަ. ކޯނަރަކަށް މިދި ކޯނަރ މި ނަގަނީ ޔާމީން. ޔާމީން ޖެހި ބޯޅަ ހަމީޝް ގޯލަށް ފޮނުވާލާގެން މިއަދުގެ ތިންވަނަ ލަނޑު. މިއަދުގެ ތިންވަނަ ލަނޑު. ހަމީޝް ފޮނުވާލި ބޯޅައާއެކު މިއަދުގެ ތިންވަނަ ލަނޑު ކާމިޔާބު ކޮށްދިނީ ހަމީޝް. 4 ނަންބަރު ހަމީޝް. ބޯޅަ މެދުރޮނގުން އަނެއްކާވެސް ކޮށްޓައިފި. ރިޝީން. މިހާރުގެ ސްކޯއަކީ 3-1. ދަނބެ، ދަނބެ އައްދުއަށް. އައްދު ރިޝީންއަށް. ކުރިއަށް ފޮނުވާލުމުން މިވަނީ އާރްސީއަށް ލިބިފަ. ފަރާހް، ފަރާހް ކުރިއަށް ފޮނުވާލި ބޯޅަ އެއްވެސް މީހެއް ނެތް، ހަމަ ސީދާ ދިޔަ ގޮތަށް ގޮސް ކީޕަރު އަތަށް. ކީޕަރު ބޯޅަ، ޖެހި ބޯޅަ އަނެއް ކީޕަރުގެ އަތުގަ ނުޖެހި މިއޮތީ އަނެއްކާވެސް ހުޅަނގު ފަރާތުން ބޭރުވެފަ. މަތިން ދިޔަ ބޯޅަ ވަނީ ދެކުނު ފަރާތުން ބޭރުވެފަ. ގޯލު ކުރިމަތިން ފޮނުވާލުމުން ލިބުނީ ފެނަކަ އާރްސީއަށް. ކީޕަރު ބޯޅަ ކީޕަރު އެއްލި ބޯޅަ ސާމީ ކޮންޓްރޯލް ކުރި، އެހެންނަމަވެސް މަތަވާގޮތެއް ނުވި. ހާޒިމް، ދަނބެ ޖެހޭތޯ ބެލި، އެހެންނަމަވެސް ދަނބެ ފައިގަ ނުޖެހި ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ޔާމީން ކުރިއަށް ފޮނުވާލަނީ ބޯޅަ. ޔާމީން ފޮނުވާލި ބޯޅަގެ އެއްވެސް މީހަކު ފައިގަ ނުޖެހި ބޯޅަ އަނެއްކާވެސް ހުޅަނގު ފަރާތުން ބޭރަށް މިދިޔައީ. އެއްލުން މިލިބުނީ ޕޮލިސް ޓީމަށް. ކުރިއަށް ފޮނުވާލަން މިލިބުނީ ޕޮލިސް ޓީމަށް. ހާޒިމް، ހާޒިމް އައްދުއަށް. ކީޕަރު ބޯޅަ މަތަކޮށްފި. ވަރަށް ފޯރިގަދަކޮށް ދިޔަ ކުޅުން. އައްދު، އައްދު ރިޝީން ފައިގަ ޖެހޭތޯ ބެލި، އެހެން ރިޝީން ފައިގަ ނުޖެހި މިއޮތީ އިރުމަތީ ފަރާތުން ބޯޅަ ބޭރަށް ގޮއްސަ. ރިޝީން ބޯޅަ ފޮނުވާލި. ރިޝީން އައްދުއަށް، އައްދު ދަނބެއަށް. ދަނބެ ދެފަހަރަށް ޖެހި، އެހެންނަމަވެސް ކުރިއަށް ބޯޅަ ދާގޮތެއް ނުވި. ފަރާހް، ފަރާހް ކުރިއަށް ފޮނުވާލި ބޯޅަ ދިޔަ ގޮތަށް ގޮސް ގޯލް ކީޕަރުގެ އަތަށް. ގޯލް ކީޕަރު މަޑުމަޑުން ބޯޅަ އެއްލީ ހާޒިމަށް. ހާޒިމް ރިޝީނަށް. އަނެއްކާވެސް ހާޒިމަށް. ހާޒިމް އައްދުއަށް. އައްދު ދަނބެއަށް. ދަނބެ ގޯލާ ދިމާއަށް ފޮނުވާލީ، އެހެންނަމަވެސް ކީޕަރު އަތުގަ ޖެހިފަ ބޯޅަ މިދިޔައީ ބޭރަށް. ވަރަށް މަޑުން އެއްޗެއް. ކުޅިއަކުން ތަޅާބަލަ. ވަރަށް މަޑުން ކުޅިއަކުން. ހާޒިމަށް މަޑުމަޑުން ޖައްސާލަ. ހާޒިމަށް ޖެއްސި ބޯޅަ އަނެއްކާވެސް ރިޝީނަށް. ރިޝީން ހާޒިމަށް. ހާޒިމް ކުރިއަށް ޖެހޭތޯ ބެލި، އެހެންނަމަވެސް މިހާރު މިއޮތީ އަނެއްކާވެސް ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރަށް އައިސްފަ. ބޯޅަ މި ލިބުނީ ޕޮލިސް ޓީމަށް ކުރިއަށް ފޮނުވާލުމަށް. ރިޝީނަށް. ރިޝީން ފޮނުވާލި ބޯޅަ އައްދު ކޮންޓްރޯލް ކޮށްފަ ޖަހަން އުޅުމުގެ ތެރޭގަ މިދިޔަ ބޯޅަ ބޭރަށް. މޫސާ، މޫސާ އެހެން މީހެއް ނޫން. އައްދު، ދަނބެ ކުރިއަށް ފޮނުވާލަނީ. ދަނބެ ފޮނުވާލި ބޯޅަ އައްދު މަޑުމަޑު ކޮންޓްރޯލް ކޮށްގެން މި ބޯޅަ ގެންގުޅެނީ. ރިޝީނަށް، އަނެއްކާވެސް ރިޝީނަށް އައްދު މި ފޮނުވާލި. މައްޗަށް މި ޖެހި ބޯޅަ، ޖެހި ބޯޅަ ސާމީ ކޮންޓްރޯލް ކޮށްފަ އަނެއްކާ ޖެހި ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ބޯޅަ ކުރިއަށް މި އެއްލަނީ، ފޮނުވާލަނީ ރިޝީން. އައްދު، އައްދު ވަރަށް ރީތިކޮށް ކޮންޓްރޯލް ކޮށްފަ ގޯލާ ދިމާއަށް ޝޫޓް ކުރި، އެހެން ނަމަވެސް ޔާމީން ގައިގަ ޖެހިފަ މި ދިޔައީ. ރިޝީން، އެއްލުން މި ލިބުނީ ފެނަކަ އާރްސީއަށް އެއްލުން މި ލިބުނީ. ކުރިއަށް ފޮނުވާލަނީ ފަރާހް. ފަރާހް ކުރިއަށް ފޮނުވާލި ބޯޅަ ދިޔަ ގޮތަށް ގޮސް ދަނޑުގެ ދެކުނު ހުޅަނގު ފަރާތުން ބޭރަށް މިދިޔައީ. އެއްލުން މިވަނީ ޕޮލިސް ޓީމަށް ލިބިފަ. ކުރިއަށް ފޮނުވާލަން ހާޒިމް. ހާޒިމް ފޮނުވާލި ބޯޅަ ރިޝީން މަޑުމަޑުން، ރިޝީން ހާޒިމަށް ބަހާލައިގެން މި ގެންނަނީ. ރިޝީނަށް، ރިޝީން އައްދުއަށް. އެއްލި ބޯޅަ ހާޒިމް ފައިގަ ގޯލާ ދިމާލަށް ޖެހި. އެހެންނަމަވެސް ހާޒިމް ސީދާ ވާގޮތެއް ނުވި. ވަރަށް ހުސްކޮށް ލިބުނު ބޯޅައެއް. އެހެންނަމަވެސް ގޯލަށް ސީދާ ވާގޮތެއް ނުވެ ހުޅަނގު ފަރާތުން، ގޯލްގެ ހުޅަނގު ފަރާތުން ބޭރަށް މިދިޔައީ. ބޯޅަ ފޮނުވާނެ ފަރާހް. ފަރާހް މަޑުމަޑުން ފޮނުވާލި ބޯޅަ ޔާމީނަށް. ޔާމީން ބޯޅަ މިގެންދަނީ ގޯލާ ދިމާލަށް މަޑުމަޑުން މިގެންދަނީ. ވަރަށް ބާރަށް ފަރާހް ފޮނުވާލި ބޯޅައެއް. އެހެނަސް ގޯލާ ސީދާ ވާގޮތެއް ނުވި، ގޯލަށް ޖެހި. ގޯލުގެ ހުޅަނގު ފަރާތުން ބޯޅަ މިދިޔައީ ބޭރަށް. ކީޕަރ ބޯޅަ މިއެއްލީ ކުރިއަށް. އެއްލި ބޯޅަ އައްދު ބޮލުގަ ޖެހިފަ ދިޔަ ބޯޅަ ކީޕަރ ހިފައި މަތަކޮށްފަ ކުރިއަށް ނަގާ އެއްލައިފަ އަނެއްކާވެސް ޔާމީނަށް ކުޅުމުގެ ތެރެއިން ޔާމީނަށް، ޔާމީން މަޑުމަޑުން ސާމިހަށް މިގެންދަނީ ބޯޅަ. ބޯޅަ މިދިޔައީ ކޮންޓްރޯލް ނުކުރެވިގެން ގޯލު ކައިރި ހުޅަނގު ފަރާތުން ބޭރު މިވީ. ކީޕަރ ބޯޅަ އެއްލައިފި އައްދުއަށް. އައްދު މަޑުމަޑުން ޖައްސާލި ބޯޅަ ރިޝީނަށް. ރިޝީން ހާޒިމަށް. އައްދުއަށް، އައްދުއަށް ގޯލަށް ޖެހޭ ގޮތެއް ނުވި. އައްދުއަށް ހުސްފައި. އައްދުއަށް ގޯލަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. ކީޕަރ ބޯޅަ މިއެއްލީ ކުރިއަށް. ސާމިހު ބޯޅަ ކޮންޓްރޯލް ކޮށްލާފަ ޔާމީނަށް މިދިނީ. ޔާމީން މަޑުމަޑުން ކުރިއަށް މިގެންދަނީ. ހާޒިމް، އަނެއް ހާޒިމް ބޯޅަ ހޯދާފި. ހާޒިމް، އައްދު މަޑުމަޑުން ގެންނަނީ، ޖަހާނީ. ޖެހުނު ގޯލަކަށް ސީދާ އެންމެ ވަރަށް ކައިރި ދިޔައީ ބޭރަށް. މޮޅު ކީޕަރެއް، ވަރަށް ގަދަ ކީޕަރެއް. ބޯޅަ މިހާރު މިވަނީ އިރުމަތީ ފަރާތުން ބޭރު. ވަރަށް ހުސްކޮށް ލިބުނު ބޯޅަ ދެކުޅުންތެރިންނަށް އެއްކޮށް. އެހެންނަމަވެސް ކީޕަރުގެ ހުޝިޔާރުކަމުން ބޯޅަ މިވަނީ ދިފާއުކޮށްފަ. އާދަން ނަމަވެސް ފުދޭވަރަކަށް ރަނގަޅު ބޯޅައެއް މި ލިބުނީ ގޯލަށް ފޮނުވާލަން. އެހެންނަމަވެސް ބޯޅަ މިދިޔައީ ގޯލުގެ އިރުމަތީ ފަރާތުން ބޭރަށް. ހާޝިމް ބޯޅަ އެއްލައިފި، ކީޕަރު އެއްލި ބޯޅަ ހާޒިމް ކޮންޓްރޯލް ކުރި. ރިޝީން، ރިޝީން ކައިރީގެ ދެކުޅުންތެރިން އެބަ ތިބި. އެހެންނަމަވެސް ނައްޓާވާން ރިޝީން މިހާރު މިވަނީ ވެއްޓިފަ. ޖެހުން މިވަނީ ޕޮލިސް ޓީމަށް ލިބިފަ. ފައުލަކާ ގުޅިގެން އައްދު، އައްދު ބޯޅަ ކޮންޓްރޯލް ކުރި. އައްދު، އާދަން، އާދަން، އާދަމަށް، އާދަމަށް ރިޝީނަށް ބޯޅަ ވަރަށް ހުސްކަމަށް އެންމެ ފަހަތުގެ ނައްޓާފަ ދެ ކުޅުންތެރި އަތުން ނައްޓާފަ ވެގެންދަނީ. ކުޑެ. 13 ނަމްބަރު ސާމިހު ބޯޅަ ފޮނުވާލި ބޯޅަ ކީޕަރ އަތު ޖައްސާފަ. ކީޕަރ އަތުގަ ޖެހުނީ. ކީޕަރ ކޮންޓްރޯލް ކޮށް ބޯޅަ ނަގާ ކުރިއަށް މަޑުމަޑުން ޖަހާފި. ޖެހި ބޯޅަ އަނެއް ކީޕަރގެ ކޮޅުން، ކީޕަރު އަނެއް ކޮޅު ކީޕަރަށް. ބޯޅަ މިހާރު މިއޮތީ ކީޕަރ އަތުގަ. ބޯޅަ މިހާރު މިއޮތީ ޕޮލިސް ކޮޅު ހާޒިމް އަތުގަ. ހާޒިމް މަޑުމަޑުން ކުރިއަށް މިގެންދަނީ. އައްދުއަށް. އައްދުއަށް. ފަރާހް. އައްދު ޖާގަ ޖެހި ބޯޅަ މިދިޔައީ ބޭރަށް. ބޯޅަ ވަނީ ފެނަކަ ޓީމަށް ލިބިފަ، ފެނަކަ އާރްސީއަށް ލިބިފަ. ކުރިއަށް ފޮނުވާނީ ފަރާހް. ފަރާހް ސާމިހު. ސާމިހު ބޯޅަ މެދު ކުރިއަށް ފޮނުވާލި. އަމީން ގޯލާ ދިމާއަށް ޖެހި ދެވަނަ ފަހަރަށް ޖެހި ކީޕަރ އަތުގަ ޖެހި ބޯޅަ މިދިޔައީ ގޯލް މަތިން ބޭރަށް. ވަރަށް ރީތި ފުރުސަތެއް މި ލިބުނީ. އެހެންނަމަވެސް ކީޕަރ އަތުގަ ޖެހި ބޯޅަ މިދިޔައީ ގޯލް މަތިން ބޭރަށް. ދަނޑަށް ދާނެ ފުރުސަތެއް ލިބިފަ. ކޯނަރަކަށް ބޯޅަ ސާމީ ފޮނުވާނީ. ސާމީ ފޮނުވާލި ބޯޅަ އައްދު ފައިގަ އައްދު ބޮލުގަ ޖެހި މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. އެއްލުން މިވަނީ ފެނަކަ އާރްސީއަށް ލިބިފަ. ބޯޅަ ބާބާ ކުރިއަށް ފޮނުވާލި ސާމިހު. ސާމިހު ކުރިއަށް ފޮނުވާލި ބޯޅަ. ޖެހުމެއް މި ލިބުނީ ފްރީ. ހާޒިމް. ހާޒިމް ގޯލާ ދިމާއަށް ޖެހި، އެހެންނަމަވެސް ގޯލް މަތިން ގޮސް މި ބޭރު. ސީދާ ގޯލަށް މި ޖެހި، އެހެންނަމަވެސް ގޯލް ދީ، ގޯލަށް ދޭ ގޯލް. ރަނގަޅު ޖަހާދާ ވާހަކަ ދައްކާލާ. މި މާ ލަސްވަނީ ދަނޑު ޖަހާ. އައްދު ކޮންޓްރޯލް ކުރި. ކޮންޓްރޯލް ކޮށްފަ އަނެއްކާ ގޯލަށް. ގޯލަށް ޖަހަން ވަރަށް މަސައްކަތް ކުރި އައްދު ވަރަށް ހުސްކޮށްލި ބޮޑު ބޯޅައެއް. އެހެންނަމަވެސް ގޯލަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. ކީޕަރ ހާސިމް ބޯޅަ އެއްލެވި. ހަމީދު. ކިރިޔާ. ފަރަހަ. ވަރަށް ބާރަށް ޖެހި ބޯޅަ ކުޑޭ، އެހެންނަމަވެސް ބޯޅަ ދިޔައީ ގޯލް މަތިން ބޭރަށް. ރަނގަޅު ފުރުސަތެއް ވަރަށް ހުސްކޮށް މި ލިބުނީ. ޓައިމް އައުޓް. ޕޮލިސް ޓީމުން ޓައިމް އައުޓެއް މި ނެގީ. މަޑުމަޑު ނައްޓުވައިލައިފަ ސައިޑަކަށް ޖަހައިލަބަލަ ކަނަކަށް. އަމީ! ރީއްޗަކަށް ނިކަން ނައްޓުވައިލައިފަ. މިއަދުގެ މެޗަކީ ވަރަށް ފޯރިގަދަ މެޗެއް. ޓައިމް އައުޓަށް ފަހު އަނެއްކާވެސް ކުޅެން ފަށަން ތައްޔާރު މި ވަނީ. ދެ ޓީމުވެސް ސަޕޯޓަރުން ވެސް މިއަދު ވަރަށް ފޯރިގަދަ. ސަޕޯޓަރުން ގަދަ. ޓައިމް އައުޓަށް ފަހު ދެ ޓީމު މިހާރު ދަނޑަށް އަރަމުން މި ގެންދަނީ. ފަހު ހާފުގެ މިހާރު ވަނީ ވަގުތު ކުޑަތަންވެފަ. ކީޕަރު ބޯޅަ ބޭއްވީ ކުރިއަށް، އާދަމް ގޯލުގެ ޖެހުމަކަށް ބައިކޮޅަށް މި ބޭރު މި ބޯޅަ ލިބުނީ ފެނަކަ އާރްސީއަށް. ކުރިއަށް ފޮނުވާލަން. ޔާމީން. ޔާމީން މަޑުމަޑު. ޔާމީން ގޯލާ ދިމާއަށް ސީދާ ޖެހި ބޯޅަ އަހުސަން ކޮންޓްރޯލް ކުރިއަށް ފޮނުވާލީ. ޔާމީން. ޔާމީން. ޔާމީން އަނެއްކާ ޖެހޭތޯ ބެލި. ގޯލް ކުރިމަތީގަ މި އިންނަނީ. ބޯޅަ މިއޮތީ ގޯލް ޖަހާނެ ރަނގަޅު ފުރުސަތެއް ވެސް މިދިޔަ. ފަރަހަ ޖެހި ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ފެނަކަ އާރްސީ މިހާރު ވަނީ މިހާތަނަށް ތިން ލަނޑު ކާމިޔާބުކޮށްފަ. އެހެންނަމަވެސް ޕޮލިސް ޓީމަށް މިވަނީ ލަނޑު ޖެހިފަ. އަހުސަން. އާދަމް ހާޝިމް، އާދަމް ހާޒިމަށް. އާދަމް. އަދުވާ ވަރަށް ރީތިކޮށް ޖައްސާލި ބޯޅައެއް. އަހުސަން ބޮލުން ޖެހި ބޯޅަ ގޯލް. ގޯލަށް ދިމާވާ ގޮތުން ނަން. ކީޕަރު ބޯޅަ އެއްލާލި ކުރިއަށް. ބޯޅަ މިހާރު ބޭރަށް ކުރިއަށް ފޮނުވާލަން ފެނަކަ އާރްސީއަށް. ސާމިރު. ފަރަހަ ފޮނުވާލި ސާމިރު، ސާމިރު ޔާމީނަށް. ޔާމީން މަޑުމަޑު ކުރިއަށް މި ގެންދިޔަ ގޯލާ ދިމާލަށް. ސާމިރު. ހަމީދު ޖަހާ ކުރިއަށް ޖެހުވާ ނުޖެހޭ ގޮތަށް. ޔާމީން. ޔާމީން ގޯލާ ކުރިމަތީ ބޯޅަ މި އިންނަނީ ވަރަށް. ފަރަހަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ކީޕަރު އަތުގަ ޖެހިފަ އަނެއްކާވެސް ނިކުތީ ބޭރަށް. ވަރަށް ހުޝިޔާރު ކީޕަރު ދެވަނަ ފަހަރަށް ޖެހި ބޯޅަ އަނެއްކާވެސް. ކީޕަރު ބޯޅަ މަތަކޮށްދިނީ. ހަތަރު ފަހަރު ބޯޅަ ޖެހި އެހެންނަމަވެސް ކީޕަރު ހުޝިޔާރުކަން ބޯޅަ މަތަކުރީ. ވަރަށް ރަނގަޅު ކީޕަރު. ފަރަހަ، ފަރަހަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޔާމީނަށް. ޔާމީން މަޑުމަޑު ކުރިއަށް މި ގެންދަނީ. ޔާމީން. ހަމީސް ޖެހި ބޯޅަ ދިމާވެސް ކީޕަރު އަތުގަ ޖެހިފަ މިދިޔައީ ގޯލުގެ ކުރިމަތީ ފަރާތުން ބޭރަށް. ކޯނަރަކަށް ބޯޅަ މިދިޔައީ. ފެނަކަ އާރްސީއަށް ކޯނަރ މި ލިބިފަ. ބޯޅަ އެއްލި މަޑުކުރީ ސަރަސް ސަންގައި ބޯޅަ އޮތީ. ކޯނަރ މި ނަގަނީ ޔާމީން. ޔާމީން ނެގި ބޯޅަ އެއްވެސް ކުޅުންތެރިއެއްގެ ފައިގަ ނުޖެހި ގޯލު ފަރާތުން ބޭރަށް މި. ވަރަށް ރީތި ކޯނަރެއް އެހެންނަމަވެސް އެއްވެސް ކުޅުންތެރިއެއްގެ ފައިގަ ނުޖެހި. ޕޮލިސް ޓީމުން އާދަމް ހާޝިމްގެ ފޮނުވާލި ބޯޅަ. އާދަމް އަނެއްކާ މަޑުމަޑު ކުރިއަށް މި ގެންދަނީ. ހަމީސް. ފަރަހަ. ޔާމީން. ޔާމީން. ބޯޅަ މިދިޔައީ ޔާމީން. ބޭރަށް މިދިޔައީ. އެއްލުން މި ފެނަކަ އާރްސީއަށް. ޖެހުމެއް ކުރިއަށް މި ފޮނުވާލަނީ. ފަރަހަ ކުރިއަށް މަޑުމަޑު ފޮނުވާލި ބޯޅަ. ހާޒިމް. ހާޒިމް ނިޝީނަށް. ނިޝީން އައްދު. ބޯޅަ ބޭރަށް. އިރުމަތީ ފަރާތުން. ކުރިއަށް ފޮނުވާލަން މި ޕޮލިސް ޓީމަށް. އަބްދު ފޮނުވާލަނީ. މަޑުމަޑުން ޖެހި ބޯޅަ ހާޒިމަށް. ހާޒިމް، އަބްދު، އަބްދު، މަޑުމަޑުން ބޯޅަ ބާއްވާލައިފައި. ހާޒިމް ޖެހި ކީޕަރ ހިފައްޓާ ބޯޅަ ކީޕަރ. ދިފާއު ބޯޅަ ދިފާއު ބޯޅަ މިހާރު މިތަނަކަށް ފަރާތު ބޯޅަ ބޭރަށް އައިސް. އަބްދު، ނަމިޔާ، ނަމިޔާ، އަބްދު، އަނެއްކާވެސް. ކީޕަރ، ކީޕަރ، ކީޕަރ އަތުގަ ޖެހި މިދީ ބޯޅަ ބޭރަށް. އަބްދު ކުރިއަށް ފޮނުވާލި ބޯޅަ އަބްދު ޖެހި ބޯޅަ ބޭރަށް މިދީ. އިރުމަތީ ފަރާތުން ކުރިއަށް ފޮނުވާލަން މިދީ ފެނަކަ އާސިޔާ. ސާމީ ފޮނުވާލި، ސާމީ ފޮނުވާލި ބޯޅަ. ބޯޅަ އަނެއްކާވެސް ބޭރު މީހުން ފަރާތުން. ގޯލާ ޖެހި ބޯޅަ ކީޕަރު ކޮންޓްރޯލް ކޮށްފަ. ހާޒިމް. ގޯލް ކީޕަރ ދިފާއުކުރީ. ކުޑަ އަނިޔާވެސް ވެއްޖެ ކީޕަރަށް. ކީޕަރ މިހާރު ވަނީ ދަނޑުމައްޗަށް ވެއްޓިފަ. ޒޫމް ކޮށްލަން ވީތަ؟ އެ ހަމަ ޒޫމް އިން ވަރަށް އިންނަނީ. ސްޕްރޭ ޖަހާ ޕޮލިސް ޓީމުގެ ގޯލް ކީޕަރަށް ލިބުނު އަނިޔާއަކަށް ފަރުވާ ދެމުން މިހާރު މި ގެންދަނީ. ޕޮލިސް ޓީމުގެ ކީޕަރަށް ވަނީ އަނިޔާއެއް ލިބިފަ. ފަޔަށް ލިބުނު އަނިޔާއަކަށް ފަރުވާ ދެމުން މިހާރު މި ގެންދަނީ. ފުރަތަމަ އެހީދޭ ޓީމު މިހާރު ކައިރި. ފަސްޓް އޭޑް ދޭ ފަރާތްތައް ރަނގަޅު ކަމަށް މާބޮޑު ކަމެއް ނޫން ކަމަށް. ލިބުނު އަނިޔާއަށް ފަރުވާ ދިނުމަށްފަހު އަނެއްކާވެސް ކުޅެން އެރުމަށް މަސައްކަތް މިކުރަނީ. ގެ ވަގުތު މިހާރު މިވަނީ ވަރަށް ކުޑަވެފަ. މިހާރުގެ ސްކޯއަކީ 3-1. ބޯޅަ ކައިރި ދަމޭ. ރެފްރީ ކަރިކަރާއެކު ދަމޭ ފޮނުވާލާފި. ރިޝީނާ. ރިޝީނާ ފޮނުވާލި ބޯޅަ އަތުފައިގަ ޖެހިފަ. ހުޅަނގު ފަރާތުން ބޭރަށް އަނެއްކާވެސް. ބޯޅަ ކުރިއަށް ފޮނުވާލަން ލިބުނީ. އާރްސީއަށް. ފަރާ ކުޑަ ފޮނުވާލި. ފަރާ ސާމިއު. ސާމިއު ޔާމީނަށް ފޮނުވާލި. ބޭރަށް ގޮސް. ހާޒިމަށް. ހާޒިމް ޖައްސާލި ބޯޅަ ދަބޭ ކޮންޓްރޯލްކޮށް މަޑުމަޑުން ކުރިއަށް ގެންދިޔަ ދަބޭ ކޮށްޓާލާފަ ރީތިކޮށް. އެހެން ނަމަވެސް ސާމިއު އެތަނުން ބޯޅަ ފައިގަ ޖައްސާ ބޯޅަ ބޭރުކޮށްލާފަ. ދަބޭ ކުރިއަށް ފޮނުވާލަނީ ބާބާމަތި. މަޑުމަޑުން ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ ހާޒިމަށް. ހާޒިމް. އައްދު. އައްދު ރިޝީދަށް ޖެހި ބޯޅަ ކުޑަތަންކޮޅެއް މަތިން މިދިޔަ، ގޯލް މަތިން މިދިޔަ. ރަނގަޅު ފުރުސަތެއް މި ލިބުނީ. އެހެންނަމަވެސް ބޯޅަ މިދިޔަ މަތިން. ތިރިން ޖެހިނަމަ ވާނީ. ފަރާ. ފަރާ ޔާމީނަށް. ޔާމީން. ބޯޅަ މިދިޔަ ސާމި ބޯޅަ ބޭރު. ކީޕަރު މަޑުމަޑުން. ރިޝީން. ރިޝީން އައްދު. ހާޒިމަށް ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. އަނެއްކާ ބޯޅަ ބޭރު. ކުރިއަށް ފޮނުވާލަމުން މިދިޔައީ ސާމިއު. ސާމިއު ކުރިއަށް ފޮނުވާލި ބޯޅަ ކޮންޓްރޯލް ނުކުރެވޭ ގޮތެއް ބޯޅަ މިދިޔައީ ބޭރަށް ގޮސް. ރިޝީން ބޯޅަ ކުރިއަށް ފޮނުވާލީ. ރިޝީން ފޮނުވާލި ބޯޅަ އައްދު ކޮންޓްރޯލް، އައްދު ކޮންޓްރޯލް ކޮށްލާފަ. ދަބޭއަށް. ދަބޭ އަނެއްކާ ރިޝީނަށް. ދަބޭއަށް. ދަބޭ. ބޯޅަ މިހާރު އޮތީ ބޭރަށް. ޔާމީން ކުރިއަށް ފޮނުވާލީ. ޔާމީން ކުރިއަށް ފޮނުވާލީ. އަނެއްކާ ބޯޅަ ބޭރަށް ގޮސް. ސާމިހު. ބޯޅަ މަޑުމަޑުން ޖައްސާލީ. ފަރަހު. ކުރިއަށް ފޮނުވާލި ބޯޅަ ދިމާ ސާމިހު ޖެހި ނަމަވެސް ބޯޅަ މިދިޔައީ ބޭރަށް. ގޯލަށް ސީދާ ވާގޮތެއް ނުވި. ކީޕަރު ބޯޅަ ވީއްލަނީ. މެންދުރު ހުރަސްކޮށް ގޯލް ކައިރިއަށް ބޯޅަ. ބޭރަށް މިދިޔައީ. 2-4. ރެފްރީގެ ކަނޑިގަނޑާއެކު މެޗުގެ ދެވަނަ ހާފް ވެސް ނިމިގެން މިދިޔައީ. ދެވަނަ ހާފް ނިމިގެން މިދިޔައީ މިހާރު ސްކޯއަކީ 3 ލަނޑު 1 ލަނޑުން ފެނަކަ އާރްސީ މެޗު ކާމިޔާބުކޮށްގެން މެޗުގެ މެޗު ނިމުނީ. މިއަދުގެ މި މެޗުގެ ޝަރަފްވެރި މެހެމާނަކީ ކިނބިދޫ ސިއްހީ މަރުކަޒުގެ ސީނިއާ އެޑްމިނިސްޓްރޭޓަރ ހުސެން ނާޒިމް. މިއަދުގެ މިއަދުގެ މޭން އޮފް ދަ މެޗަކަށް ހޮވިފަ މިވަނީ 6 ނަމްބަރު އަބްދުﷲ ސާމިހު. ކުޑަ މަޑުކުރާ، ކުޑަ މަޑުކުރާ.